సోంపు 250 మిల్లీలీటర్లలో 10 గ్రాముల సోంపు గింజలను వేసి సగం నీరు మెరిగేలా సన్నని మంటపై మరిగించి గోరువెచ్చగా అయిన తర్వాత వడబోసి 100 మిల్లీలీటర్లు కాచిన పాలు, 1 టీ స్పూన్ నెయ్యి, 1 టీ స్పూన్ పటిక బెల్లం పొడి కలిపి రాత్రి నిద్రించే ముందు సేవించాలి. ఇలా చేయడం వల్ల దగ్గు, ఆయాసం, జలుబు తగ్గుతుంది. సోంపు గింజల పొడి 25 గ్రాములు ఆయుర్వేద ఔషధ విక్రయశాలలో దొరికే అతి మధుర చూర్ణం, 50 గ్రాములు పటిక బెల్లం, 75 గ్రాములు కలిపి ఉంచుకొని రోజుకు 2 పూటకు 1/2 టీ స్పూన్ మేర 100 మిల్లీలీటర్ల గోరువెచ్చని నీటిలో కలిపి సేవించడం ద్వారా ఎన్నో ఆరోగ్య ప్రయోజనాలు పొందవచ్చునని ఆయుర్వేద నిపుణులు అంటున్నారు.